পকা মুই যদি পুরুষাটে হেবে বলে সে গোটে স্ত্রী হেকি মর্ত্যার জন্ম হব তোকে মুই লাইন মারিনি গো ই দুই জন ব্রাহ্মণ রসিয়াটারে বেড়া কে বিশ্বকর্মা রসিয়াটা রসিয়াটা আর বিশ্বকর্মার ভলিয়া লাইন মারবাকে ব্রহ্মাণ্ডে কেহি নেই কেহি নেই ন হ্যাঁ বিশ্বকর্মা দিনে কেনতা কথা জানিছো হে বিশ্বকর্মা লেডিজ মান के छाड़ी कर मनुष्य के मान के मिल लाइन मारती ना প্রতি আগে সর্বশূন্য ছিলা আহা যেতে বেলে এই পৃথি আগে সর্বশূন্য ছিলা মালথারে বট পুটে নিজ বিষ্ণু আনন্দে নিদ্রা গলা যেতবে পৃথিবী সর্বশূন্য হয়েছিল পৃথিবীকে যেতবে ভগবান যেতবে সৃষ্টিকে গোড় ভাল লাগি চাইছন সে ভগবান কেনতা কলে আরে বিষ্ণুঙ্কর রে পদ্ম হেলা জন্ম আর পদ্মর এক পুত্র আগে হইলা জন্ম বিষ্ণুঙ্কর নাভির পদ্ম পুষ্পটে জন্ম হইগলা সে পদ্ম পুষ্পরু গোটে পুরুষটে উৎপন্ন ହେଲା সে পুরুষ না পদ্মজনী ব্রহ্মা যেতবে পদ্মর জন্ম হইতে গোটে পুরুষ তার না পদ্মজনী ব্রহ্মা বিষ্ণুঙ্কর নাভির যেতবে পদ্মরে জন্ম হইতে নাভিরু তবে শুনু তো ভাল করি ব্রহ্মাঙ্কর যেতবে সৃষ্টি শূন্যময় ଥିଲା ବ୍ରହ୍ମାଙ୍କର ନାଭିରୁ ଗୋଟେ କମଳଟେ ବାହାରିଲା ବିଷ୍ଣୁଙ୍କର ନାଭିରୁ ଯେତେବେଳେ ପଦ୍ମ ହେଇছে ସେ ପଦ୍ମରୁ ଗୋଟେ ପୁରୁଷ ଜନ୍ମ ହେଲା ବ୍ରହ୍ମା ପଦ୍ମଜନୀ ବ୍ରହ୍ମା আর ବିଷ୍ଣୁଙ୍କର ନାଁ ହେଲା ପଦ୍ମନାଭ ଯେତେବେଳେ ପଦ୍ମରୁ ଗୋଟେ ପୁରୁଷ ଜନ୍ମ ହେଇଛନ୍ ତାଙ୍କର ନାଁ ହେଲା ପଦ୍ମନାଭ আর যেতবে সে পদ্মর গোটে পুরুষ বসিছে তার না হলা পদ্মজনী ব্রহ্মা সে ব্রহ্মা কেনতা করে আরে ব্রহ্মাঙ্কর না বেরু এক রে পদ্মজন মোহেলা আর সে পদ্ম পুষ্পরে এক আর পুরুষ হইলা ব্রহ্মাঙ্কর নাভির গোটে পদ্ম যেতবে জন্ম হল সে পদ্মর গোটে পুরুষ বসিছে সে পদ্মর যেতবে গোটে পুরুষ বসিছে সে পুরুষ না বিশ্বকর্মা বিশ্বকর্মা তাহাকে দেবশিল্পী বিশ্বকর্মা বলি কুহাগলা সখা সে বিশ্বকর্মা কেনটা জানিছু কা রসিয়াটারে বেড়া বিশ্বকর্মা রসিয়াটা আর বিশ্বকর্মার ভলিয়া লাইন মারবাকে ব্রহ্মাণ্ডে কেহি নেই ন বিশ্বকর্মা দিনে কেনতা কথা জানিছো বিশ্বকর্মা লেডিজ মান के छाड़ी कर मनुष्य के मान के मिल लाइन मारती ना अरे सही विश्वकर्मा दिने रे स्वर्ग के जाउती ना আর জুতা দিও পথরিলে আর সেবাতে আসুতিলা সখা বিশ্বকর্মা যেতবে স্বর্গকে যাউছে জুতা দিয়ে অপসরি স্বর্গরু মধ্যকে আসুতিলা কেনকে যাউছে নেই কামদেবকর পাশকে যাউছে সে ক্রোতাদিকে দেখি বিশ্বকর্মা কেনতা কলে আরে সগি নেই পারি রে বাবু আর বলি গলা তাঙ্কর মন পত্নী করি বাকু তাকু আর বলাইলে মন
ବିଶ୍ୱକର୍ମା ଦେଖିଥିଲେ ତାହାକେ ପତ୍ନୀ କର୍ମୀ ବୋଲିକି ତାଙ୍କର ମନଟା ବଢିଗଲା ବିଚଳିତ ହେଇଗଲା। ହଁ ହଁ ହେଲେ ଘୃତାଦି କାଁ ବୋଲୁଛନ୍ କାଁ ବୋଲୁଛନ୍ ଆଜି ରାତ୍ରେ କାମ ଦେବରେ ମଗର ପତି ହେବ ଅନ୍ୟ ପତି ଆଜି ଘୃତାଦିରେ କେବେ ନେଇ ଛୁଇଁବ। से घृताजी कहूचे हे वीर पुरुष विश्वकर्मा मुई तो काम देवर पास के आजी मोर पति से हेबे चिंते को लगे हाँ हाँ और तुम्हें जेते कहले भी मुई नहीं मान नहीं हे पारे आज बोले और जदि तुम्हें बलात्कार मते हरण करबो हाँ। अरे विश्वकर्मा तुमके मैं अभिशाप दे दूंगा। अबे साव देबे बोले सखा हाँ अरे बलात्कार से विश्वकर्मा रे करुतिला रमण अभिशाप देले रे ताकुआर घृताजी दे बहन ଯେତେବେଳେ ତାହାକେ ବିଶ୍ୱକର୍ମା ଘୃତାଜି के बलात्कार हरण करनी बोली से घृताजी अभिशाप देदेली जे तुई मर्त्यरे जन्म हबे मर्त्यरे जन्म ह बोले पुरुष ହେଇकर मर्त्यरे जन्म हेबे हाँ ई मते जेतेबेले बलात्कार हरण करूछु हाँ। आजिर दिन तू गुटे पुरुष ହେଇकर जन्म हेबे रे विश्वकर्मा बस विश्वकर्मा अभिशाप देदेले घृताजी के हाँ मुई जेतेबेले तते मन करिकर जेतेबेले मुई पत्नी करबाके चाहेनी हाँ तू जदी अपसरित ହେଇकर नास्ति करि देलु बस तुई भी आजि तू मर्त्यरे जन्म हबे किरी रूप है बस फका मुई जदी पुरुष आटे हे बोले से गुटे स्त्री हे कि मर्त्यरे जन्म हेबो तो मैं लाइन मारने दो ई दुई जन ब्राह्मण घरे जन्म हेले हाँ जेतेबेले जन्म हितन दुई जनकर झूठ हे जैसे हाँ दुई जन जेतेबेले पति पत्नी मत्यपुरे हितन ये अरे दुई जनकर बाबुरा रत्रि गिरा होइला नौटा पुत्र रे तंगोर घर जन्म हेला से विश्वकर्मांकर पुत्र नौटा विश्वकर्मा बुढ़ा जेतेबेले घृताजी के हरण करबा लागि चाहिछन हाँ तेरे रसिया बुढ़ा देखता एटा वाला कम रोसिया दे जगह तेणु करी तार ब्रह्मरे जेते भी जन्म हितन हाँ खा जेतेबेले विश्वकर्मा हरण करि दैछन नौटा पुत्र जन्म से पुत्र ना का काना जानछु काका ना मालाकार ए कर्णकार तुई कुंभकार